นี้ไป ขอเจิญฮับฟังธรรมะสบายยามดึกจากวัดทุ่งป่าเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ โดยพระครูไพศาล สุตากร ร่มใดไหนเล่าจะเย็นเท่าร่มโพธิ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง ฟังธรรมตามกาลเวลา ถือว่าเป็นมงคล ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า พระองค์นั้นพร้อมทั้งพระสัทธรรมคำสอน และพระอริยสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้ออุ๊ย ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ฮับฟังยังสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรม ท่านผู้อำนวยการสถานีวิทยุ ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ได้หื้อตนตั๋วประจ๋ำยังรายการธรรมะยามดึกทุกคืนวันพุธ ตั้งแต่ 4 ทุ่มจ๋นเถิง 5 ทุ่ม และวันพัด วันศุกร์ 5 โมงเย็นจ๋นเถิง 6 โมงเมื่อแลง ในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ได้มาอยู่กับโยมป้อโยมแม่ เดิ็กๆ ดื่นๆ ใผยังบ่หลับบ่นอนเตื้อ จะนอนฟังก็ต๋าม จะนั่งฟังก็ดี เอาเสียงตุ๊เจ้าเป๋นเสียงกล่อมนอน เป๋นเสียงคู่คิด เป๋นเสียงตี้ทำหื้อเกิดนั้น ได้เกิดสติปัญญา ได้เกิดในสิ่งตี้เฮาบางครั้งบางคราว เฮาฟังธรรมก็ถือว่าเฮานั้นก่อหื้อเกิดเฮานั้นได้ปัญญา ปัญญาก็คือตี้มาประดับจิตประดับใจ๋ ปัญญานั้นก็เกิดแห่งความว่าความคิด ความฮู้ของเฮานั้นเอง โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็มีเรื่องสิ่งตี้ เรื่องเล่า จะถามว่าเป๋นเรื่องจริงหรือไม่ เรื่องนี้จะเกิดจริง ก็คงจริงหรือไม่นั้น ก็โยมป้อโยมแม่ ก็เป๋นเรื่องตี้เฮานั้นใจ๊ปัญญาของเฮานั้นพิจารณานั้นเอง พระพุทธองค์นั้นจึงได้บอกแล้วว่า เฮาจะไปฟั่งเจื้อในสิ่งตี้เล่าสืบๆ กั๋นมา เฮาจะไปเจื้อในเรื่องตำรา เฮาจะไปฟั่งเจื้อในกำว่าตรรกะ หรือว่าคาดคะเนต่างๆ ก็ขึ้นอยู่ในกรมสูตรนั้นเอง สิ่งตี้คนเฮานั้นจะควรเจื้อก่อนนั้นก็คือหื้อเฮานั้น เมื่อเฮาฟังแล้ว เฮาใจ๊สติปัญญาของเฮานั้นพิจารณา ภาษาตางพระเรียกว่าโยโสมนสิการ พิจารณาหื้อถ้วนถี่ แล้วเฮาก็เจื้อ หรือเฮาลงมือกระทำ และเฮาศึกษาประพฤติปฏิบัติ เฮาก็เจื้อ ก็วันนี้จะอู้เรื่องเกี่ยวกับว่า สิ่งตี้คนเฮานั้นบางครั้งบางคราว คนตี้เกิดมาอาภัพ เกิดมาแล้วอยู่ในฐานะตี้ว่ายากจ๋น แร้นแค้น มีต่างๆ นานาเกิดขึ้น มีชีวิตครอบครัวนั้นครอบครัวนึ่งนั้นเกิดมาแร้นแค้น ศรัทธาญาติโยมตังหลาย ครอบครัวของเด็กหญิงมนทิลา และก็เป๋นสิ่งตี้จะหันได้ว่าเด็กหญิงมนทิลาคนนี้ เมื่อคลอดออกมาแล้วจากท้องมารดา แต่ก็บ่เกยหันตี้หน้าป้อ แต่ฮู้ว่าป้อนั้นออกทะเลไปตั้งนาน ละแม่อยู่กับตั๋วเอง ทีนี้ป้อนั้นก็ไปอยู่ทะเล ก็บ่หันกลับมาเป๋นหลายปี๋ คงจะเป๋นอย่างใด ก็บ่ฮับทราบในเหตุก๋ารณ์เกิดขึ้น อาจจะต๋ายหรืออยู่ หรือมีครอบครัวอื่น อันนี้ก็บ่ปรากฏ ศรัทธาญาติโยมตังหลาย แม่ของมนทิลานี้ก็ได้เลี้ยงดูเด็กหญิงมนทิลานี้จ๋นมีความเจริญเกิดขึ้นเป๋นละอ่อน อายุประมาณสัก 7 ปี๋ 8 ปี๋ และก็เป๋นสิ่งตี้จะหันได้ว่าในยุคนั้นสมัยนั้นมันบ่มีความเจริญเกิดขึ้น แล้วแม่นั้นโดยความคิดนัก คิดเถิงหาสามีของตั๋วเอง ว่าเป๋นไร้ เป๋นต๋ายไร้ดีอย่างใด ก็เลยเกิดความเครียดและเกิดแห่งความว่าโรคประสาทก๋านเกิดขึ้น และก็ได้ทำร้ายลูกของตั๋วเองมนทิลาเกิดขึ้น โดยความตี้บ่มีความฮู้สึกตั๋ว โดยความเครียดต่างๆ ญาติพี่น้องก็ได้นำแม่ของมนทิลานี้ไปอยู่โรงบาล เปิ้นฮ้องว่าโรงบาลประสาท หรือว่าโรงพยาบาลทางด้านจิตเวชเกิดขึ้น แต่มนทิลานี้ก็ถูกโดดเดี่ยวเกิดขึ้น และก็ตังคนใก้ๆ บ้านนั้นก็ได้บอกหื้อปี้น้าอาว่า ละอ่อนอยู่คนเดียวนั้นก็คงจะบ่มีความปลอดภัยเกิดขึ้น ใผเป๋นน้าเป๋นนุ่ง ถ้าใผมาเอา เฮาก็จะเอาไปเลี้ยง แต่น้านั้นก็กั๋วเสียหน้าเกิดขึ้น น้าก็ได้เอามนทิลานั้นไปเลี้ยง โดยก๋านตี้ไปเลี้ยงนั้น โดยก๋านตี้หื้อมนทิลานั้นทำก๋านทำงานต่างๆ แต่น้าเขยนั้นมีความฮักเหมือนกับลูก แล้วน้าสาวของตั๋วเองนั้น ก็มีความเกลียดชัง บ่มีความเต๋มใจ๋ตี้จะเอามนทิลานั้นมาเลี้ยงเกิดขึ้น ศรัทธาญาติโยมตังหลาย ละอ่อนก็คือละอ่อน ก็ความฮู้ ก็มีความคิดเถิงแม่ อยากจะไปหาแม่เช่นเดียวกั๋น แต่วันในหมู่บ้านนั้น บุญดีมีกำว่ากำนัน ผู้มีก๋ำลังวังชา อายุยังประมาณสัก 50 ป๋าย อยู่คนนึ่ง เป๋นผู้มีจิตเมตต๋า เปี่ยมล้นด้วยความสงสาร ต่อมณฑิราอยู่ตลอด หันว่ามณฑิรานั้นเป๋นเด็กตี้อาหารก๋านกิ๋นก็บ่ค่อยดี แล้วกำนันนั้นเมื่อไปในตั๋วอำเภอหรือว่าในตั๋วเมือง เมื่อกลับมาแล้วก็จะมีขนมนั้นติดมาตวย บางครั้งก็มีผลส้มเกิดขึ้น ตกมาวันนั้น มีป้อกำนันก็ได้เอาผลส้มมาอยู่ห้าผล แล้วหื้อมณฑิรา แล้วก็ได้บอกว่า หื้อกิ๋นอาหารนักๆ จะได้โต จะได้ใหญ่อย่างมีคุณค่า และมีความจิตเมตต๋า ศรัทธาญาติโยมตังหลาย และเด็กหญิงมณฑิรานี้ก็ยังมีความรักในครอบครัวของน้าของตัวเอง จะได้กิ๋นส้มไปอยู่สองผลนั่นเอง แล้วเหลือไว้สามผล ก็ได้เอาไปตี้บ้าน ได้เอาไปหื้อน้า แต่น้าสาวบอก แกก็บอกว่า ป้อกำนันนั้นหื้อได้ผลส้มห้าผลตวยกั๋น ห้าลูกตวยกั๋น แต่กิ๋นไปแล้วสองผล น้าสาวนั้นก็ได้ด่าว่า ของผู้ใหญ่ตี้เอามาหื้ออะหยัง ยังบ่เอามาหื้อครบ จะกิ๋นก่อนผู้หลักผู้ใหญ่นั้นบ่ดี ต่างๆ นานาเกิดขึ้น บางครั้งบางคราว ของกิ๋นของหวานตี้ลำๆ เขาก็กิ๋นกั๋นสองคนผัวเมีย แต่มณฑิรานี้บ่ได้กิ๋น แล้วใจ๊มณฑิรานั้นซักผ้าซักครัว และบ่หื้อได้รับก๋านเล่าเรียนเฮียนหนังสือ จบ ป.6 แล้วก็อยู่บ้านอยู่จอง ใจ๊ก๋านใจ๊งานไปต่างๆ นานาเกิดขึ้น ศรัทธาญาติโยมตังหลาย ป้อกำนันผู้มีความใจ๋ดีนั้นก็ได้ทำในก๋านตี้เลี้ยงดูมณฑิราจ๋นมีความเจริญเติบโตเกิดขึ้นมา ก็ได้ความผูกพันและเป๋นผู้ใหญ่มีความใจ๋ดีเกิดขึ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย บังเอิญครอบครัวของป้อกำนันนั้น ก็ได้ลูก เปิ้นฮ้องว่า ครอบครัวของลูกบ่าวก็ได้เอามณฑิรานั้นไปทำก๋านทำงานตี้บ้าน ก็ได้มีความผูกพันกั๋นเกิดขึ้น บังเอิญเมื่ออายุประมาณ 60 ปี๋ ป้อกำนันนั้นก็ได้สูญเสียภรรยาอันเป๋นตี้ฮักไป แต่กับมณฑิรานี้ก็ได้มาจ้วยก๋านจ้วยงานในงานศพของภรรยาของป้อกำนันอยู่สม่ำเสมอไป ก็ด้วยความสงสารของละอ่อนคนนี้ และเด็กหญิงมณฑิราต๋อนนี้กลับก๋ายเป๋นนางสาวมณฑิราเกิดขึ้น เมื่อดอกเริ่มจะบาน แรกแย้มมันก็มีความสวยความงามกั๋นเกิดขึ้น แต่ในความจิตเมตต๋าของป้อกำนันนั้น กลับเหมือนเต็มเปี่ยมไปด้วยจิตเมตต๋าธรรมนั้นเอง และหันได้ว่ามณฑิรานั้นมีเสื้อผ้าเพียงแค่บ่กี่ชุด ป้อกำนันนั้นก็ได้เอาเสื้อผ้าของลูกสาวตี้เก็บพับไว้แล้วก็มาหื้อมณฑิราใส่อยู่เสมอ มณฑิรานั้นก็ได้ยกมือไหว้และขอบคุณของป้อกำนัน และป้อกำนันนั้นก็ได้อู้จ๋าเกี่ยวกับเรื่องครอบครัว และมณฑิรานั้นก็อู้จ๋าว่าป้อก็บ่เกยหันหน้า แล้วแม่ต๋อนนี้ก็อยู่โรงพยาบาล บ่ฮู้ว่าแม่นั้นอยู่หรือเป๋นอย่างใด น้าสาวเกยจวนน้าสาวไปเยี่ยม แต่น้าสาวบ่หื้อไปเยี่ยม ป้อกำนันก็ได้อู้จ๋าว่า เอาอย่างอี้มณฑิรา อย่างใดเจ้า วันพูกเมื่อเจ๊า กิ๋นข้าวงายเจ๊าๆ วันพูกเนี่ย ป้อกำนันจะไปส่ง ก็มณฑิรานี่มีความดีอกดีใจ๋ ตี้จะได้ไปแอ่วหาแม่ ผู้เป๋นจิตเวช ผู้ป่วยบ่สบาย ก็ได้นั่งรถไปเยี่ยมแม่ของตั๋วเอง พอไปเถิงโรงพยาบาล ก็ได้ถามไถ่ถามจื้อคนไข้ต่างๆ แต่จื้อแม่ของมณฑิรานั้นบ่มีแล้ว ตางคุณหมอหรือว่าฝ่ายประชาสัมพันธ์ก็บอกว่า แม่ของเธอนั้นได้หายดีและออกจากโรงพยาบาลไปแล้ว แต่มณฑิรานั้นก็บอกว่า คุณหมอ แม่บ่เกยไปหาน้องเลย และก็บ่หันหน้าแม่ อันนี้ก็กึ๊ดเถิงหาแม่ แล้วคุณหมอทำหื้อ อนุญาตหื้อแม่ของน้องนั้นออกไปได้อย่างใด ในเมื่อบ่มีคำว่าญาติมาฮับ คุณหมอนั้นก็โดยก๋านตี้เปิ้นฮ้องว่ามีความยอมฮับผิด และก็เป๋นสิ่งตี้จะหันได้ว่า มณฑิราก็มีความร่ำไห้ร้องไห้ แต่ป้อกำนันนั้นก็มาปลอบ จะไปไห้ลูกเอ๋ย ในสิ่งตี้มันเป๋นไปแล้ว แต่เฮาก็แม่ของลูกนั้นยังมีอยู่ เฮาก็คงจะค้นหากั๋น ป้อกำนันนั้นก็ได้เดินเรื่องราวเซาะหาปลอบโยนกับมณฑิราคนนี้เหมือนดังลูกของตั๋วเอง จ๋นเวลาพลบค่ำ ศรัทธาญาติโยมตังหลาย รถคิวมันหมด แต่มณฑิรานั้นก็หันกั๋นได้ว่ามณฑิราก็ยังค้นเซาะหาแม่ของตั๋วเองอยู่ ว่าแม่อาจจะพลัดหลงอยู่ในแถวนี้ก็ได้ แต่ป้อกำนันก็มีความอดทน ศรัทธาญาติโยมตังหลาย แต่รถคิวรถมันก็หมด นั่งตบยุง แล้วก็หันว่าคิวรถหมด จะมีคิวแหมครั้งนึ่งก็คือต๋อนตี 5 ของรุ่งเจ๊า แล้วก็เลยเซาะหาตี้พัก แต่บังเอิญนั้นก็ไปพัก แล้วได้อู้จ๋าบอกกับมณฑิราว่า ไปพักตี้โรงแรมตวยกั๋น เพื่อหลบยุงต่างๆ ตี้หมู่เป๋นยุงเป๋นอะหยังตี้จะมาขบมากัด เมื่อไปได้โรงแรมห้องพักแล้ว ป้อกำนันก็อาบน้ำสับเสร็จเรียบร้อย แล้วก็หื้อมณฑิรานั้นอาบน้ำ แต่ก็นุ่งเสื้อผ้าในชุดเดิม แล้วก็เป๋นสิ่งตี้จะหันได้ว่า ป้อกำนันนี้หื้อเกียรติผู้หญิงมาก ก็บอกหื้อมณฑิรานั้นนอนอยู่บนเตียง แต่ตั๋วเองนั้นจะนอนข้างล่าง แต่มณฑิรานั้นด้วยความรู้ในความสำนึก รู้ว่าตี้สูงตี้ต่ำ แล้วก็ได้บอกหื้อว่าป้อกำนัน หื้อป้อนั้นนอนตี้เตียง นอนตี้เตียง ถ้าป้อกำนันนอนลุ่ม น้องก็จะนอนลุ่มตวย ฉะนั้นป้อกำนันก็ เตียงมันกว้าง ต่างคนก็ต่างนอนเหมือนป้อกับลูก และแต่บ่มีความสัมพันธ์อะหยังกั๋นเลยเกิดขึ้น พอรุ่งเจ๊านั้นก็ได้เดินทางกลับไปเถิงบ้าน ก็เวลาประมาณสัก 9 โมง ศรัทธาญาติโยมตังหลาย สิ่งตี้มันบ่คาดคิดมันก็เกิดขึ้น ก็คือว่าน้าสาว จ้องตี้จะว่าเหตุก๋ารณ์มันเป๋นอย่างใด ได้อู้จ๋าว่า มณฑิราไปตี้ไหนมา จาวบ้านเนี่ยเซาะหากั๋น น้าเซาะหาเนาะ น้าเซาะหาอยู่ตลอด เธอหายไปไหน ป้อกำนันก็เช่นเดียวกั๋น มาตวยกั๋นนี้ได้อย่างใด ป้อกำนันนั้น ลูกป้อกำนันก็เซาะหาขนาด โอ้ ศรัทธาญาติโยมตังหลาย ป้อกำนันก็ได้อธิบายว่า ตี้มาบ่ได้เนี่ยก็เพราะว่าคิวรถหมด แต่น้าสาวของมณฑิราก็บ่ยอม เจ้าข้าเอ้ย ใผจะเจื้อพ่องว่าป้อกำนันบ่มีอะหยังกับหลานสาวข้าเจ้าเนี่ย ใผเจื้อพ่อง จาวบ้านหมู่นั้นก็ผ่อหน้าผ่อต๋าลอกแลกลอกแลก ก็เป๋นสิ่งตี้จะหันได้ว่าน้าสาวนั้นก็บอกว่า ต๋อนนี้เนี่ย ป้อกำนันเนี่ยจะต้องแต่งก๋านแต่งงานหลานสาวข้าเจ้า แต่ป้อกำนันว่าจะแต่งสาว จะแต่งอย่างใด ในเมื่อตี้ว่าฮักมณฑิรานี้เหมือนลูก จะแต่งงานอย่างใด ต้องแต่ง ทอง 2 บาท เงิน 100,000 โอ้ ศรัทธาญาติโยมตังหลาย ป้อกำนันหันเขาว่าโอกาสนี้ เอาละ ในเมื่อมณฑิราอยู่ตี้นี่ก็บ่มีความสุขอะหยังเกิดขึ้น แต่มณฑิราต้องไปอยู่ตี้บ้านป้อกำนัน แต่เฮาจะอยู่กั๋นเหมือนป้อกับลูก เธอจะไปมีแฟนอะหยังก็ต๋าม ต๋ามสบาย ในเมื่อเหตุก๋ารณ์เป๋นอย่างอี้ก็ได้ตกแต่งงานกั๋นเกิดขึ้น ศรัทธาญาติโยมตังหลาย แต่ป้อกำนันนั้นก็มีความหื้อเกียรติอยู่ว่ามณฑิรา ถ้าเธอปะบ่าว หรือว่ารุ่นราวคราวเดียวกั๋น เธอนั้นก็ไปอยู่กิ๋นกับกั๋นกับป้อจายคนอื่นได้เน่อ ป้อกำนันนี้มีความฮักเหมือนลูก มณฑิรานี้ก็ได้ปฏิบัติปัดโป๋ป้อกำนันอยู่ตลอดเวลา ตกมาวันนึ่ง ศรัทธาญาติโยมตังหลาย สมัยนั้นไฟฟ้าก็บ่มี มันก็ยังกับว่าต๋ามตะเกียงต๋ามกลมอยู่ วันนั้นมันฮ้อน มณฑิรานั้นก็ได้พัดวีหื้อกับป้อกำนัน ป้อกำนันก็บอกว่า พัดตั๋วเองเต๊อะ ตั๋วเองนั้นก็ฮ้อน มณฑิราก็บอกว่า ตี้พัดหื้อป้อกำนันนี้หื้อมีความเย็น เพราะว่าได้ป้อกำนันนี้เป๋นผู้มีจิตเมตต๋า เถิงมีวันนี้ได้ แล้วก็ป้อกำนันว่า ถ้าปะบ่าวก็ไปเต๊อะเน่อ ลูกเอ๋ย แล้วมณฑิราก็มีความฮักในป้อกำนันว่า จะไปจากป้อกำนันนั้นได้อย่างใด ป้อนั้นเป๋นผู้มีพระคุณของน้อง ถ้าตั้งแต่เล็กจ๋นเถิงโตนี้ บ่หันใผดีกับป้อ เต้าป้อกำนัน ศรัทธาญาติโยมตังหลาย ความฮักเกิดจากความสงสาร ความเอ็นดู สุดท้ายก็ต้องอยู่กั๋นเป๋นผัวเมียกั๋น และมีลูกกั๋นสองคน และมณฑิรานั้นก็กลับก๋ายเป๋นคนมั่งมีเกิดขึ้น ก็โดยตี้ก๋านตี้ป้อกำนันนั้น ก็ได้มีทรัพย์สินสมบัติ ก็ได้หื้อมณฑิรานั้นใจ๊จ่ายและเป๋นเจ้าของกิจก๋านก๋านงานตี้ป้อกำนันเต้าตี้มี อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่าโยมป้อโยมแม่ วิถีชีวิตของคนเฮานั้นมันมีความผกผัน มันมีความบ่แน่บ่นอนกั๋นเกิดขึ้น เฮาจะหันได้ว่าเด็กน้อยนี้ เริ่มต้นมาด้วยความบ่มีความ เปิ้นฮ้องว่ามีแต่ความอาภัพ มีสิ่งตี้เกิดขึ้นอยู่หลากหลาย แต่มีผู้คนผู้มีจิตใจ๋เมตต๋านั้นยื่นมือมาหื้อ และก็หันได้ว่า ความแห่งกตัญญูของมณฑิรานี้ก็ก่อหื้อเกิด ความรักต่อบุคคลตี้ได้พบเห็น นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ สุดท้ายป้อกำนันก็มีเมียรุ่นหลานเนาะ รุ่นหลาน อันนี้ก็เป๋นเรื่องเล่าหื้อโยมป้อโยมแม่ฮับฟังกั๋น แล้ววันนี้ฝากธรรมะหื้อกับโยมป้อโยมแม่นั้นได้กึ๊ดได้อ่าน ว่าของบนโลกใบนี้ มันเป๋นของ เป๋นสิ่งตี้ว่าธรรมะเป๋นสิ่งตี้เป๋นธรรมชาติ ต๋ามหลักธรรมคำสอนของพระพุทธองค์นั้น เฮาจะหันได้ว่าบนสิ่งตี้ว่าบนโลกใบนี้ ทุกสิ่งทุกอย่างมันมีสองด้าน ทุกสิ่งทุกอย่างมันเป๋นของคู่กั๋น มีดีและก็มีชั่ว เหรียญก็ยังมีสองด้าน ธรรมชาติก็ยังมีสองด้าน มีสว่างกับมืด ต๋อนนี้เฮาอยู่ในช่วงมืด และก็เป๋นสิ่งตี้จะหันได้ว่า สิ่งตี้มันก่อหื้อเกิดแห่งกำว่ากิเลสตัณหา ก็คือธรรมสามประก๋านตี้เฮาฮู้จักกั๋นดีอยู่แล้ว โยมป้อโยมแม่ ตี้มันเกิดขึ้นในจิตในใจ๋ของเฮา แต่ถ้าว่าเฮาแก้ไข ก็จะทำหื้อเฮาเบาบางลงไป นั้นก็คือกำว่าราคะ ราคะก็คือความกำหนัดยินดี จะเป๋นในกาม หรือความใคร่ต่างๆ นานาเกิดขึ้น และก็จะหันได้ว่าราคะ ความใคร่ ความกำหนัดต่างๆ ก็คือเป๋นคนตี้ชอบรักสวยรักงามต่างๆ นานา ราคะ ก็เป๋นสิ่งตี้เฮามาลองมาศึกษาว่า คนเฮาเมื่อมีความราคะ มีความกำหนัดเกิดขึ้น และก็บ่มีความฮู้จักความว่าเพียงพอต่างๆ และก็บ่หันธรรม แต่ถ้าว่าได้หันธรรม และเฮาจะเอาหลักธรรมอะหยังมาแก้ ในกำว่าราคะนี้ กับบุคคลตี้มีความว่ารักสวยรักงามนั้นเอง ในทางพระพุทธศาสนา พุทธองค์นั้นได้บอกว่า เฮาจะต้องเจริญแห่งกำว่าอสุภะ อสุภะก็คือของตี้บ่ดีบ่งาม หื้อมันมากๆ ในตี้นี้เฮาจะหันได้ว่า อสุภะ เพื่อตี้มันจะมาเป๋นตั๋วแก้ เพื่อละแห่งกำว่าราคะ เฮาจะหันกั๋นได้ว่า จีวิตมนุษย์ของคนเฮาเนี่ย ถ้าเฮามองดูถี่ๆ แล้ว มันจะมีแต่ของสกปรก สิ่งตี้เน่าเหม็น อยู่ในเนื้อในตั๋วของเฮาทั้งหมด โยมป้อโยมแม่ เฮาจะสังเกตหันได้ว่า ถ้าเฮาบ่อาบน้ำอาบท่า ตั๋วของเฮานั้นก็เหม็นเหื่อไคลต่างๆ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันก็จะพอกพูน แห่งกำว่าขี้ไคล ขี้ไคลก็มาจากกำว่า เนื้อตี้มันต๋าย มันก็มีเหื่อ เหม็นเหื่อ เหม็นไคล ติดเนื้อติดตั๋ว บางครั้งบางคราวก็เหม็นขี้แฮะ กลิ่นเต้า เฮาก็จะหันได้ว่าเฮาลุกเจ๊าะมา เฮาบ่ล้างหน้าล้างต๋า แปรงฟันอะหยังสักอย่าง ต๋อนสุดท้ายเฮาก็จะหันได้ว่า อ๋อ แต๊ตี้จริงสิ่งเหล่านี้มันอยู่ในร่างก๋ายของคนเฮาทั้งนั้น ของบูด ของเน่า ของใหม่ ของเก่า วนเวียนกั๋นอยู่อย่างนี้ แต่ทำไมเล่าเฮาจะไปมีความกำหนัด มากป้อจาย มากผู้หญิง มันก็เป๋นสิ่งตี้จะหันได้ว่าสุดท้าย ขออภัย สุดท้าย มันก็มีเพียงแค่คำว่า เมื่อเฮาผ่อไปแล้ว เถิงจะเป๋นคนงามดี จะเป๋นนางสาวงามจักรวาลอย่างใดก็ต๋าม ถ้าว่าปฏิบัติตั๋ว บ่วีพรหม บ่วีเก๊า บ่ล้างหน้า บ่ล้างต๋า สุดท้ายมันก็เป๋นของตี้สกปรกตังนั้น นี่ก็คือก๋านตี้เจริญอสุภะ เปื้อตี้จะละแห่งกำว่าราคะ โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า ร่างก๋ายของคนเฮานั้น มันมีความเปลี่ยนแปลงไปต๋ามเวลา อย่างกับโยมป้อโยมแม่ฮับฟังอยู่ขณะนี้ ตั๋วของตุ๊เจ้าก็ดี เซลล์ในร่างก๋ายของคนเฮานั้นมันก็เสื่อมไป เสื่อมไป เสื่อมไป แต่เฮาบ่หันมัน แต่ตี้เฮาจะหันมัน เฮาจะสะดุ้งแหมกำ ก็คือต๋อนตี้ปี๋นึ่ง สองปี๋ หน้าต๋าของเฮานั้นก็เปลี่ยนแปลงไป ก๋ำลังวังชาของเฮาคนเฮานั้นก็เปลี่ยนแปลงไป นี่โยมป้อโยมแม่ก็ลองสังเกตและพิจารณากั๋นไป ต่อมาก็คือกำว่าตั๋วแห่งกำว่าโทสะ ตั๋วความขี้โขดหงุดหงิดต่างๆ นานาตี้มันนอนเนื่องอยู่ในก้นแก้ว นอนเนื่องอยู่ในจิตในใจ๋ของคนเฮา สิ่งเหล่านี้มันก็จะเกิดขึ้นได้ นึ่ง เกิดความบ่พอใจ๋ ในสิ่งตี้เฮาได้ยิน สิ่งตี้เฮาได้หัน สิ่งตี้เฮาได้กลิ่น สิ่งตี้เฮาได้ลิ้ม สิ่งตี้เฮาได้สัมผัส ตี้มันบ่ถูกอกถูกใจ๋ ตั๋วแห่งกำว่ากิเลส ตี้มันนอนเนื่องในจิตในใจ๋นี้ มันก็จะเกิดขึ้นทันทีทันใดนั้นเอง และเฮาก็จะหันได้ว่าเมื่อคนเฮานั้นโกรธ มันบ่มีสติแห่งก๋านควบคุม มันก็จะอู้ด่าไปต่างๆ นานา เสียหายๆ หยาบคาย หยาบกระด้าง พอเวลาเฮานั้นอารมณ์ของเฮานั้นเย็นลงไป มันก็มีกำว่าสติเกิดขึ้น และก็จะมีแต่ความยีดแหนง ตั๋วนี้เฮาจะเอาใจ๊อะหยังมาแก้ไขและเฮาจะละมัน เปื้อหื้อมันเบาลง จากตี้เฮามีความโขดแรง เฮาเบาลง ก็คือหื้อมันเจริญกำว่าเมตต๋า เมตต๋าเปื้อตี้จะละโทสะ เมตต๋าก็แปลว่าความฮักเอื้อเฟื้อเผื่อแผ่ เมื่อเฮามีความเอื้อเฟื้อเผื่อแผ่ มีความเมตต๋า มีความฮักแล้ว เฮาจะหันได้ว่า ความโขดของคนเฮานั้นมันก็จะลดลง บางครั้งบางคราวเมื่อมีสติก็ต๋าม จะหันได้ว่าทำไปแล้วด่าไปแล้ว มันจะเกิดประโยชน์อะหยังเกิดขึ้นมา ถ้าเฮาทำไปแล้ว มันจะเกิดแห่งความร้าวฉาน ก่อหื้อเกิดแห่งความแตกแยก เมื่อเฮามีสติเฮาก็หยุด และมันก็จะมีความโขดน้อยลงไป ด้วยความเมตต๋าธรรมของเฮานั้นเอง ต่อมาศรัทธาญาติโยมตังหลาย แหมตั๋วนึ่งนั้นก็คือกำว่า โมหะ ความหลงผิด ความหลงผิดก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า หลง หลงลาภยศสรรเสริญ หลงในเงินในทอง หลงในผิวพรรณ หลงหน้าต๋า หลงมีอำนาจ นี่ก็คือเป๋นสิ่งตี้เฮาก็จะหันได้ว่า นี่ก็คือความหลง หลงในยศถาบรรดาศักดิ์ บางครั้งบางคราว เฮาจะหันได้ว่าบุคคลผู้มีต๋ำแหน่งต่างๆ หรือว่าหัวโขนต่างๆ และก็มีความหลง และก็บ่ยอมตี้จะละได้ สิ่งเหล่านี้เฮาก็จะหันกั๋นได้ว่า เออ คนเฮานั้น ตั๋วแห่งกำว่าโมหะเนี่ย เป๋นตั๋วตี้ทำลายทุกสิ่งทุกอย่างนั้นเกิดขึ้นได้ เฮาจะหันกั๋นได้ จะเป๋นนักก๋านเมืองก็ต๋าม จะเป๋น เจ้าหน้าตี้ตำรวจทหาร ผู้มียศถาบรรดาศักดิ์ใหญ่โตก็ต๋าม และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บางครั้งบางคราวเป๋นสิ่งตี้เฮานั้นเกิดความหลง ตลอดจ๋นเถิงหลงตั๋วเอง หลงตั๋วเองว่ามีเป๋นผู้มีปัญญา มีความเฉลียวฉลาด และหลงตั๋วเองว่าตั๋วเองนั้นเป๋นคนตี้เป๋นบัณฑิต เป๋นคนมีความรู้อยู่คนเดียว มองคนอื่นนั้นเป๋นคนโง่อยู่เสมอไป อย่างกับหนังจีนต๋ำนานของสามก๊ก โยมป้อโยมแม่เฮาก็จะหันได้ว่า คติธรรมของในกำว่าของโจโฉ ตั๋วเองนั้นทรยศคนทั้งประเทศได้ แต่คนทั้งประเทศบ่สามารถตี้จะทรยศตั๋วเองได้ อันนี้ก็คือหมายเถิงกำว่าหลงในอำนาจของตั๋วเอง ตั๋วเองนั้นทรยศประชาราษฎร์ได้ แต่ประชาราษฎร์ห้ามทรยศ อย่างนั้นประหารนั่นเอง แต่เล่าปี่ เล่าปี่ก็บอกว่า คนทั้งแผ่นดินทรยศตั๋วเองนั้นบ่มีปัญหา แต่ตั๋วเองนั้นจะบ่ทรยศต่อประชาราษฎร์ นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าตั๋วนึ่งนั้น ก็คืออย่างโจโฉ มีความหลงในตั๋วเอง หลงในอำนาจ บ่ปอใจ๋ก็ฟาดฟันฆ่าประหารกั๋น แต่เล่าปี่มองว่า ตั๋วเองใจ๊กำว่าคุณธรรมแห่งความว่าเมตต๋า คนอื่นนั้นจะทรยศอย่างใดก็ต๋าม แต่ตั๋วเองจะบ่ทรยศประชาราษฎร์ นี่เฮาจะหันได้ว่าความหลงนี่มันเป๋นภัยมหันต์เกิดขึ้น เฮาจะหันได้ว่าบางครั้งบางคราว คนตี้เฮียนจบจั๊นสูงๆ มีความหลงตั๋วเองว่าเป๋นผู้มีภูมิปัญญา และก็มองคนอื่นนั้นเป๋นคนโง่ เป๋นด็อกเตอร์ ด็อกเตอร์อะหยังก็ต๋าม หรือว่าเป๋นบุคคลตี้มีนิทานนั้นเรื่องนึ่ง นั้นก็คือกำว่าไก่ ไก่มันมีความหลงตั๋วเองว่า ตั๋วเองนั้น ตะวันตี้มันขึ้นได้ก็เพราะว่า ตั๋วเองนั้นเป๋นผู้ขันและเอาตะวันนั้นขึ้น ทุกเจ๊า ทุกเจ๊า ขันเมื่อใดพระอาทิตย์แสงแรก แสงทอง แสงสว่าง จะเกิดขึ้นบนท้องฟ้า ศรัทธาญาติโยมตังหลาย ปอเวลาผ่านเปลี่ยนไป ไก่นั้นก็ได้ขัน แล้วก็ตกมาต๋าย ถ้าบ้านเฮาเขาว่า ก็เหมือนกับว่าหัวใจ๋วายเนาะ แล้วก็ได้ฮ้องลูกฮ้องเมียมากั๋นว่า ต่อไปนี้ป้อบ่อยู่ หื้อลูกนั้นทำภารกิจอันใหญ่หลวงนี้ หื้อกำ ก็คือกำว่า หื้อเอาตะวันนั้นขึ้นแตนป้อกำ ศรัทธาญาติโยมตังหลาย แท้ตี้จริงพระอาทิตย์มันก็ขึ้นต๋ามกาลเวลาของมันนั่นเอง มันบ่ได้ขึ้นก็เพราะว่าไก่ขัน มันบ่ใจ้ นี่ก็คือความหลงของตั๋วเอง เมื่อคนตี้มีโมหะอยู่มากๆ คือเป๋นคนตี้มีกำว่าเจริญปัญญา เจริญปัญญา ปัญญาเกิดมาจากไหนพ่อง ก็คือสุตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง ภาวนาปัญญา ปัญญาอันเกิดจากก๋านเจริญสมาธิภาวนา หรือเป๋นสิ่งตี้เฮาจะหันได้ว่า ปัญญาอันเกิดจากก๋านสนทนา ขีดเขียน อ่านหนังสืออย่างใดก็ต๋าม อย่างกับโยมป้อโยมแม่ได้ฮับฟังอยู่ในขณะนี้ เฮาจะหันได้ว่า แท้ตี้จริง ทางแก้แห่งราคะ โทสะ โมหะ เพื่อหื้อมันเบาบางลงไป จะหันได้ว่าเฮา ก็มีตั๋วแรก ตั๋วตี้เฮาจะละราคะ ความสวยความงามสิ่งต่างๆ เหล่านี้ก็คืออสุภะ อสุภะก็คือผ่อหื้อมันละเอียดถี่ถ้วนว่าทุกสิ่งทุกอย่างในร่างก๋ายของคนเฮานั้นบ่งาม เฮาจะหันได้ซากศพต่างๆ ต๋อนสุดท้ายคือคนงามอย่างใดก็ต๋าม ถามว่าคนนั้นจะเอาก่อ คนนี้จะเอาก่อ เหมือนกับในธรรม อานิสงส์เสียศพ สุดท้ายก็บ่มีใผเอา ศรัทธาญาติโยมตังหลาย แหมกำว่าเจริญเมตต๋าตี้เป๋นเปื้อตี้เฮาจะละกำว่าโทสะหื้อมันเบาบางลงไป และเจริญปัญญาเปื้อตี้เฮาจะละโมหะเบาบางลงไป แต่กำว่ากิเลสสามก๋องนี้ถามว่า ถ้าเฮาเจริญสิ่งเหล่านี้ และเฮาจะป๊นแห่งความโลภโกรธเหล่านี้หรือไม่ ก็บอกว่ามันก็ยังนอนเนื่องอยู่ มันก็ยังสงบอยู่ ตราบใดถ้าเฮาบ่เป๋นพระอริยบุคคล เป๋นพระอรหันต์ มันก็ตึงมีอยู่ ศรัทธาญาติโยมตังหลาย มี จาวบ้านก็มี ตุ๊เจ้าก็มี ตำรวจก็มี ทหารก็มี อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า นี่แหละ แต่เฮา ถ้าเฮาเจริญอสุภะ เจริญเมตต๋า เจริญปัญญา มันก็จะเบาบางลงไป หื้อมันเบาบางลงไป และก็เฮาจะทำหื้อเฮาบ่มีเรื่องบ่มีราวเกิดขึ้นวุ่นวายอยู่มาก โยมป้อโยมแม่เฮาก็ลองสังเกตดูข่าวคราวเต๊อะเนาะ ข่าวคราวต่างๆ นานาเกิดขึ้น หลากหลายเรื่องราวในแต่ละวัน มันส่วนใหญ่มันก็มาคำว่าจากโทสะกั๋นเป๋นส่วนใหญ่ ปอกหื้อเกิดแห่งโทสะมันก็มาจากคำว่าราคะ แล้วก็มีคำว่าโมหะ ความหึงหวงอย่างต่างๆ เนาะ เอาละ โยมป้อโยมแม่ วันนี้ก็เอาไว้เพียงเต้าอี้ก่อนเนาะ วันพูกแม่แลงเฮาก็มาปะกั๋นใหม่ มาปะกั๋นใหม่เด้อ โยมป้อโยมแม่ตี้อยู่ตางบ้านต๋อนนี้ ตุ๊เจ้ากับแป๋งโทรศัพท์ จะเปิดสายหน้าไมค์แล้วเด้อ